సో ఫ్రెండ్స్, వీడియో చూసారు కదా ఎలా ఉందో. మ్యూట్లో పెట్టానని ఏమనుకోవద్దు. తెలుగు సాంగ్స్ మీద కాపీరైట్ క్లైమ్ వస్తుంది అని అందుకోసమే కొంచెం చూపించి మ్యూట్లో పెట్టేస్తున్నా. సో వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఇక్కడ కైన్ మాస్టర్ ఓపెన్ చేస్తే క్రియేట్ న్యూ అని ఉన్నది కదా, దీని మీద టచ్ చేసి 16:9లో సెలెక్ట్ చేసుకోండి క్రియేట్. ఇప్పుడు మీకు నచ్చిన ఏదైనా ఇమేజ్ తీసుకోండి. నేను ఈ ఇమేజ్ తీసుకుంటున్నా. దీన్ని 30 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. అండ్ ఇది కరెక్ట్గా రాదు కాబట్టి ఇట్లా జూమ్ చేసుకోండి. ఇక్కడ ప్యాన్ అండ్ జూమ్ అని ఉంటుంది పైన, దాన్ని టచ్ చేస్తే ఇట్లా వస్తుంది. జూమ్ చేసి ఇక్కడ మధ్యలో ఎగ్జిక్యూట్ బటన్ టచ్ చేస్తే చాలు, అది కంటిన్యూగా వస్తుంటుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి ఒక ఇమేజ్ పెడదాం. ముందు దీనికి కలర్ చేంజ్ చేద్దాం. కలర్ చేంజ్ చేయాలంటే ఇక్కడ అడ్జస్ట్మెంట్ అని ఉంటుంది. ఇక్కడ దీన్ని కింద పోతే లాస్ట్లో ఇది ఉంటుంది. దీన్ని ఇట్లా ఇటు జరిపితే అటు కలర్ చేంజ్ అవుతూ ఉంటుంది. మీకు నచ్చిన కలర్ని పెట్టుకోవచ్చు. సో నేను ఈ కలర్ పెట్టుకుంటున్నా. ఇప్పుడు లేయర్ మీడియా, మీ ఫోటో ఎక్కడుందో ఆ ఫోటోని తీసుకోండి. నేను ఈ ఫోటో తీసుకుంటున్నా. దీన్ని కొంచెం ఇలా కొంచెం జూమ్ చేసి ఇక్కడ పెట్టండి. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇప్పుడు మళ్ళీ లేయర్ మీడియా, ఇంకా కొన్ని ఫ్లవర్ ఫొటోస్ ఇస్తా, ఆ ఫొటోస్ని యాడ్ చేసుకోండి. ఈ ఫోటోని ఇట్లా రొటేట్ చేసుకోండి. ఇటు రొటేట్ చేసి ఇక్కడ పెట్టండి. ఇట్లా కొంచెం పెద్దగా చేద్దాం. ఇట్లా పెట్టేసి దీన్ని కూడా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. మళ్ళీ ఇప్పుడు దీన్ని కలర్ చేంజ్ చేద్దాం. దానికోసం ఫోటో మీద ట్యాప్ చేసి కిందకు వస్తే అడ్జస్ట్మెంట్, లాస్ట్లో ఇక్కడ యాడ్ చేద్దాం. సో మళ్ళీ దీన్ని డూప్లికేట్ చేసుకోండి. డూప్లికేట్ చేసి ఇట్లా ఇక్కడ పెట్టుకోండి. సో ఇంకొకటి డూప్లికేట్ చేద్దాం. దీన్ని ఇక్కడ పెట్టుకోండి. ఇట్లా ఆల్మోస్ట్ ఇది కంప్లీట్. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేయాలి. ఆ వీడియోని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఈ వీడియో ఉంటుంది, ఈ వీడియోని యాడ్ చేసుకోండి. సో ఇలా జూమ్ తగ్గించి ఇక్కడ పెట్టుకోండి. ఇక్కడ పెట్టేసి కిందికి వస్తే బ్లెండింగ్ అని ఉంటుంది, బ్లెండింగ్లో స్క్రీన్ చేసుకోండి. కంప్లీట్. దీన్ని కూడా కలర్ చేంజ్ చేయాలంటే చేసుకోవచ్చు. సో ఇప్పుడు ఇంకోటి టెంప్లెట్ పెడదాం. దీనికి లేయర్ మీడియా అండ్ టెంప్లెట్, మీ దగ్గర ఏదైనా ఉంటే యాడ్ చేసుకోండి. లేదంటే నేను ఇచ్చింది కూడా యూస్ చేసుకోవచ్చు. సో ఇలా పెట్టేసి కిందికి వెళ్తే ఇక్కడ బ్లెండింగ్ స్క్రీన్, ఆల్మోస్ట్ ఇలా వీడియో వస్తుంది ఫ్రెండ్స్. సో అక్కడ నేను ప్రీసెట్ ఇస్తా, ఆ ప్రీసెట్లో మొత్తం యాడ్ చేసి ఉంటాయి. అక్కడ అది కూడా డౌన్లోడ్ చేసుకొని యూస్ చేసుకోవచ్చు. సో ఇంతే ఫ్రెండ్స్ వీడియో. ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.